ఇది క్రాప్టాన్ వాటర్ కెటిల్. ఇందులో మనం గుడ్లు ఉడకబెట్టుకోవచ్చు. మరి ఇంకా ఇక్కడ కూడా అంటే వెజిటేబుల్ ఫ్రై చేసుకోవచ్చు, టీ చేసుకోవచ్చు, కర్రీ చేసుకోవచ్చు, నూడిల్స్, మ్యాగీ చేసుకోవచ్చు, రైస్ కూడా ఉడకెట్టుకోవచ్చు. దీని దీని ప్రైస్ వచ్చేసి జస్ట్ 1000 రూపీస్. మీకు కావాలంటే లింక్ బయోలో ఉంది, ఒకసారి చెక్ చేసుకొని కొనండి. జస్ట్ 1000 రూపీస్ ఓన్లీ. మేము కొన్ని దగ్గర ఒక 1 మంత్ అవుతుంది, మంచిగా ఉంది. అండ్ ఈ వీడియో నచ్చితే లైక్ కొట్టేసేయండి. ఈ వీడియోకి ఒకసారి ఈ ప్రోడక్ట్ కావాలంటే లింక్ బయోలో ఇచ్చిన, అంతే అయ్యా. ఫాలో.